โอ้ย บาดซ่องสาวมด บาดซ่องแม่แอฟอ่างทอง ลาวเฮ็ดคือทรงเป็นตาขูดง่ายแท้ อันที่เว้าถึงนี่หมายถึงว่าลาวเฮ็ดคลิปทำความสะอาด เวลาเฮ็ดหยังคือทรงเป็นตาบ่เมื่อย หมู่เจ้ามาเบิ่งเด้อ มือข่อยเฮ็ดอะ โอ้ย ว่าซั่น ข่อยละเซาหอบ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  ข่อยว่าข่อยเฮ็ดซ่องแฟชั่นคือเก่าหั้นมันดีแล้ว ที่มื้อนี้ได้มีคลิปทำความสะอาดให้พี่ๆเบิ่งนี่กะด้วยความที่บ่ได้ตั้งใจเด้อ อันนี้กะซื้อมาเอง ย้อนว่าอยู่จังหวัดบึงกาฬบ้านข่อยนะ โอ้ย ฝนมันตกดีดี เว้ากะเว้าซะ ตกมาเป็นเดือนแล้ว ว่าก็มีมื้อวานกับมื้อนี้ล่ะ ที่ฝนมันบ่ได้ตกอย่างต่อเนื่อง แต่ถามว่าในมื้อวานกับมื้อนี้มีฝนตกบ่ ก็มีฝนรินๆอยู่เด้พี่น้อง พอฝนตกหลายๆ เป็นจั่งใดล่ะ ขี้ตะไคร่น้ำตั๊ว มันสิมื่นพะลาด ก็เลยได้มาขัดอยู่นี่ บางคนก็สิว่าน้องต้า น้องต้าคือบ่เอาแนวล้างรถนะมาสีดโลด เอ้าพี่ๆ แป้งมันก็ 99 บาท แนวล้างรถมันก็ 2,000 สิเฮ็ดจั่งใดซั่นนะ ผู้อื่นเขาเฮ็ดเขาก็สิบ่ทรงเมื่อย ทรงล้า ทรงอิด ทรงอ้อยปานข่อยปานใดดอก ก็ย้อนว่าเป็นสาวอวบ อวบคัก อวบแน่ เวียกการงานก็บ่ค่อยสร้าง หยิบจับหยังเล็กๆน้อยๆก็เซาฮาบฮาบพี่น้องเอ้ย อันว่าข่อยเฮ็ดอยู่นี่หั้น ไผไกลไปไกลมาก็มีแต่ท้วง ก็ย้อนว่าเพิ่นบ่เคยเห็นเฮ็ดอีหยังจักเทื่อ เว้าก็เว้าซะว่าแต่ออกมาหน้าบ้าน ข่อยก็บ่ค่อยออกมาอยู่แล้วปกติ ถึงสิเป็นเวียกการงานอีหยัง บ่ว่าสิเป็นสอนพิเศษ เฮ็ดข้าวเฮ็ดน้ำ เฮ็ดแนวอยากแนวกิน รีวิวนั่นรีวิวนี่ ข่อยก็เฮ็ดอยู่แต่ในเฮือนเป็นหลัก ที่ข่อยบ่อยากออกมาย้อนว่าย้านคนท้วงบ่ ก็บ่แม่นเด้อพี่น้องเอ้ย ข่อยฮ้อน มื้อหนึ่งการขยับตัวของข่อยว่าแม่น โอ๊ย จักฮอดชั่วโมงบ่ล่ะ ในการขยับเขยื้อนน่ะ นั่งอยู่ไสก็นั่งอยู่หั้น นอนอยู่ไสก็นอนอยู่หั้น เฮ็ดก็เฮ็ดเอาเจาะแอะแจะ แล้วก็ไปนอน ไปกิ้งไปเกือกก็เบิ่งจากหุ่นข่อยโลดว่า ผู้ใดเห็นคลิปในซ่องข่อยแล้วคิดว่า โอ๊ย เป็นตาดุ เป็นตาหมั่นเนาะ เจ้าคิดผิดเด้อ เจ้าคิดผิด ข่อยก็บ่ได้ถ่ายคลิปยามนอนมาให้หมู่เจ้าเบิ่ง ข่อยก็ถ่ายคลิปตอนเฮ็ดกิจกรรม เฮ็ดนั่นเฮ็ดนี่ เฮ็ดแนวอยากแนวกิน เฮ็ดเวียก อันบอกถ่ายนั่นถ่ายนี่ เฮ็ดเวียก มันก็เลยทรงดุทรงหมั่นซื่อๆนี่ล่ะจ้า เว้าพื้นแป้งอันนี้ถามว่าใช้ดีบ่ ก็ใช้ดีอยู่ ไคกว่าแบบที่เป็นพลาสติก เพราะว่าพลาสติกนี่ขูดตัวลอยตัวจั่งใด ขีดกะหลึนข่อยก็บ่ออกเลย แต่ว่าแป้งก็คือแป้งล่ะเนาะ ถ้าเจ้าบ่ขูด เจ้าบ่เฮ็ด เจ้าบ่ใช้ มันก็บ่ออกเองล่ะเนาะ สิไปให้มันส่ำบายส่ำเครื่องทุ่นแรงมันก็บ่แม่นเนาะ ข่อยก็บ่ได้เว้าขี้ตั๋ว อันนี้ก็ถามว่า ถ้าเจ้าเฮ็ด เจ้าขูด ขูด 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 ขูดนี่ มันออกดีบ่ มันก็ออกดี นี่คือข่อยเฮ็ดนี่ อันนี้ข่อยก็ยับมุมมาใหม่แล้ว บ่อนนี่ก็จักแม่นแหละ ปืดปืด ปืดปืด มันสิออกบ่ล่ะนี่ เว้าพื้นความขี้คร้านของข่อย ข่อยหยิบผงมา จักอีหยังดอก ข่อยก็หยิบผงมา แทนที่สิหยิบน้ำหยอกน้ำยาอีหยังที่มันกัดมันเซาะได้บ่ อยู่เฮือนก็เต็มอะหยะอยู่ก็บ่หยิบออกมาดอก แต่ถามว่าเป็นหยังคือบ่เข้าไปหยิบไปเปลี่ยน ก็ย้อนว่าข่อยขี้คร้าน ย่างเลาะบ้านหาเหยียบแต่ฮอยหมา เดิกเดิกดื่นดื่น โอ๊ย พอละ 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 มันเพี้ยน กะหั้นดี มันก็ออกอยู่เด้ล่ะพี่น้อง ข่อยก็สิบ่เฮ็ดหลายดอกนะ บ้านข่อยสิเฮ็ดจักสองมื้อ ไว้อัดคลิป ไว้เล่นไปซั่นล่ะ แต่เว้าอยู่นี่นี่กะฝนตกอีกแล้ว โอ๊ย จักหน่อยละขี้ตะหลึนก็เกิดอีก ฉันกะหากะขัดแล้ว เว้าพื้นฝนก็จะเป็นตกดีเธอเอ้ย โอ๊ย เสียงฝนก็เพราะเสียงฝนเซาพากซะดอก เอ้า หมู่เจ้าไปฟังเสียงข่อยถากกุดๆ กิดๆ กาดๆ โลดไป ว่าสิบ่พากแล้ว ขออนุญาตเว้าถึงน้ำแหน่เด้อ น้ำข่อยกะตัวรวย ตัวรวย แทนที่สิสีดฟู่ฟู่โลด อ่ะ กะไคกว่าโยกน้ำ ยู้น้ำจากวัดคือสมัยแต่เก่าเนาะ กะยังขอบคุณการประปาเนาะ จากการประปาหรือ อบต. หรืออิหยังละ สูเอ้ย อ่ะ เป็นว่าขอบคุณนะคะ ที่มีให้น้ำให้ใช้ แต่ว่าขอแรงๆกว่านี้ได้ไหม เพราะว่ามันไม่ออกเลย เบิ่งดูล่ะ ข่อยเสียเวลาสีดน้ำบักโดนหนึ่ง เบิ่งช่วงตัดเข้าโฆษณา เอาหมู่เจ้าฟังเสียงน้ำ เสียงกวกๆคักๆต่อไปเด้อ